뇌 종양 같은 것들도 의심해 볼 수 있습니다. 이명은 증상 자체가 귀에서 다양한 소리가 나는 건데요. 매미 소리가 나기도 하고 바람 소리, 물소리, 부스러기 소리 이런 것들이 조용할 때 귀에서 난다고 얘기를 하세요. 다른 사람들은 인지를 하지 못하겠죠, 당연히. 원인은 아직 정확히 밝혀지진 않았습니다. 청각기관에서 비정상적인 소리가 발생하게 되고 이를 중추신경계가 감지하면서 나타나는 거로 예측하고 있습니다. 청각기관 손상을 일으키는 근본적인 원인은 노화라고 볼 수도 있고요. 나이에 따른 노인성 난청이 있을 수 있고요. 소음성 난청, 원인 미상의 감각신경성 난청도 있을 수 있고 메니엘시병이나 만성 중이염, 약물로 인한 청각 손상, 뇌 종양 같은 것들도 의심해 볼 수 있습니다.